한국인들이 일본 가면 에어컨을 보고 깜짝 놀라는 이유. 한국에서 에어컨은 벽걸이 말고도 시스템 에어컨과 스탠드 에어컨, 또 요즘은 창문형까지 정말 다양하지만 일본에서는 벽걸이 에어컨만 쓸 수 있음. 집을 좁게 지어서 둘 공간이 없는 이유도 있지만 일본에서 스탠드나 시스템 에어컨을 쓴다는 집은 무조건 친하게 지내야 할 정도로 비싸기 때문임. 일본에서는 에어컨을 여름뿐만 아니라 겨울에도 난방용으로 쓰기 때문에 15평형 벽걸이 에어컨이 200만원에서 300만원 정도로 한국보다 많이 비쌈. 한국인이라면 에어컨 가격만 들어도 깜짝 놀랄 지경이지만 설치 비용을 들으면 더 놀람. 한국과 비슷하게 기본 설치 비용에 추가금이 붙는 방식인데 기본 설치 비용은 10만원 정도이지만 10만원에 끝날 확률은 0에 수렴하고 벽걸이 에어컨 하나 설치하는데 100만원 정도는 기본이라고 함.